자, 다음 작품 넘어가 봅시다. 모닥불 하나하고 참고로 뒤에 이제 지금 이거 수업은 나갔니 학교에서? 아직 안 나갔어. 아니 나가지 않았어? 이 모닥불하고 뒤쪽에 그 안도현의 모닥불이 전시가 있어요. 그래서 두 작품을 연달아 좀 봐야 되는 작품인데, 자 현대시 우리 백석 시인 같은 경우에는 기본적인 키워드가 있다고 보셔도 과언이 아니라서 그거 좀 먼저 좀 소개 좀 하고 가볼게요. 백석 시에 나오는 거는 기본적으로 전통 공동체의 회복이라는 주제에 해당하는 시를 많이 쓰셨어. 백석이 활동했던 시기가 똑같아요. 아까 우리 방금 만세전 봤잖아. 같은 시기라고 보면 돼. 일제강점기. 그러다 보니까 일제에 저항하는 방법은 여러 가지가 있겠지. 뭐 이육사 시인처럼 들이받는 사람도 있고, 그죠? 또 서정주 시인처럼 전통에 파고드는 사람도 있는 반면 이 백석 시인은 어떤 방식으로 우리 전통 공동체를 회복하는 느낌의 시를 쓰는 방식으로 자신의 나름대로의 삶을 살아가셨다라고 하는 건데요. 자 일단은 이 작품 전체적인 모양새를 먼저 보고 시작하면 기본적으로 이 시는 무슨 시예요? 산문시예요. 그러면 되게 당연한 얘기 하나 튀어나와요. 산문은 운율이 없는 걸 산문이라고 불러. 근데 시는 운율이 있는 걸 시라고 부르잖아. 즉 산문시는 분명히 줄글레 형식으로 되어 있지만 시라고 부르는 요소가 있을 텐데 시의 제일 중요한 포인트는 뭐예요? 운율이거든요. 즉 운율 형성 요소는 출제 확률 90% 이상 중요한 요소가 될 것이다. 도대체 뭐가 반복되는지 어떠한 요소가 이 작품을 시답게 만들어주는지 잡아주시는 게 중요할 거고요. 그렇죠? 자 그러면 1년부터 내용 파악을 들어가 볼 텐데 자 무슨 얘기 하나 봅시다. 새끼오리 무슨 뜻이야? 오리. 오리가 진짜 꽥꽥 듣는 그 오리가 아닙니다. 새끼줄. 그러니까 실오라기 할 때 그 오리를 말하는 거예요. 오케이? 새끼의 어떤 줄조각도, 헌신짝도, 소똥도, 갓신창도, 가죽 신발의 창 밑부분을 말하는 거야. 가죽 받침도, 개니빨이도, 개 이빨도, 너울쪽, 널판지의 쪽도, 집건불, 지푸라기도, 가랑잎도, 머리카락도, 헝겊조각도, 막대꼬치도, 기왓장도, 닭의 깃도, 개털업도라고 되어 있지. 자, 지금 사물을 열고 하는 방식으로 시를 이어가고 있었지. 근데 지금 이 사물이 기본적으로 도라고 하는 모순사, 보조사를 통해서 전부 다 연결되어 있어요. 그죠? 오케이? 그래서 산문시 운율형성 요소 1번으로는 일단 보조사 도의 반복이라는 거 잡을 수 있고요. 됐죠? 두 번째, 중요한 건 이 사물들이 도대체 뭐냐는 거야. 지금 여기서 말하고 있는 요소들은 어디선가 되게 중요하게 쓰이는 것들일까? 아니에요. 가죽 신발 바닥 부분 어디 굴러다니고 있으면 우와 귀하다 하면서 주워오냐? 안 합니다. 그죠? 그 새 깃털이 떨어졌다고 주워오지 않습니다. 헝겊조가 죽지 않고요. 헌신짝 버리는 겁니다. 즉 버려지는 존재들 뭐예요? 보잘것없는 것들이에요. 특별한 의미가 없는 보잘것없는 그 모든 것들이 모여서 뭐를 만들어낸다고요? 모닥불을 만들어낸다고 말하고 있지. 얼핏 보기에는 쓸모없는 무쓸모한 녀석들이 모닥불이 만들어지면 불이 피워진 거잖아. 사람의 삶에 생명을 영위하는데 중요한 요소입니다. 맞습니까? 우리 인간은 불 없이 살기 힘듭니다. 그죠? 그래서 보잘것없는 모든 것들이 모여서 우리 모든 존재를 따뜻하게 만들어주고 먹을 것을 먹을 수 있게 만들어주는 의미 있는 것들로 변하는 모습을 보여주는 거다. 자, 보시면 될 거야. 되셨습니까? 오케이. 참고로 두 번째, 사물의 열거라는 방식도 리듬감을 만들어주는 거 확인할 수 있고요. 자, 근데 다음 연으로 넘어가기 전에 이제 2연으로 바로 넘어가면 돼. 안 어렵지, 그지? 근데 2연으로 넘어갔다는 얘기는 지금 이 작품은 연의 구분이 있다는 얘기잖아. 오케이. 연으로 구분된다는 점 역시 이 작품이 뭐임을 시임을 알려주는 요소야. 맞지? 자, 이렇게 어쨌든 모닥불이 만들어졌어. 그랬더니 또 같은 패턴이 이어질 거야. 제당도 초시도. 오케이? 제당이라고 하는 건 기본적으로 그 집안에서 뭔가 힘을 가지고 있는 권력자의 최고봉을 뜻하는 거라고 보면 되고요. 초시라고 하는 건 과거에 급제한 사람들을 말하는 표현 중에 하나. 아무튼 뭔가 집안에서 권력이 있는 사람들을 말하는 거지. 두 번째, 문장 늙은이도 더부살이 아이도. 문장 늙은이는 그 가문 안에서
학렬이 제일 높은 사람을 말하는 거야. 전부 다 힘 있는 사람들이야, 그지? 또 그냥 그런 늙은 사람도 더부살이 아이도. 더부살이라고 하는 건 남의 집에서 숙식을 제공받으며 그 집안 일을 해주는 사람들을 말하지. 즉 이번에는 힘이 별로 없는 사람들을 말하는 거예요, 그죠? 자, 그런데 지금 이연의 특징은 하나 좀 조심하게 봐줄 게 있어. 두 개씩 짝을 지어서 반복되고 있다라는 거를 좀 체크해 주셨으면 좋겠어. 재단과 초시가 한 세트야. 문장 늙은이와 더부살이 아이가 한 세트라고요. 그럼 이 둘은 어느 한쪽의 끝들의 대척점에 말하는 거야. 남자도 여자도 아이도 어른도 이런 느낌이라는 얘기지. 대응되는 짝인 거 확인했습니까? 오케이. 더부살이 아이까지 왔어. 새사위도 갓사돈도 사위나 사돈 전부 다 그 외부 사람들이야. 이제 점점 그때 거리가 멀어지고 있지, 그지? 집안에서 힘 있는 사람부터 시작해서 점점 그 집안과 거리가 없는 사람들까지 뭔가 범위가 퍼지고 있습니다. 그렇죠? 또 나그네도 주인도 왠지 알겠지 이제? 두 개의 대응되는 짝인 거 보이시죠? 할아버지도 손자도 대응되는 짝 맞습니까? 또 붓장사도 땜쟁이도. 근데 이게 집안의 어른을 포함하다가 친척으로 넘어갔다가 그러다가 주변인들, 그러니까 상관없는 사람들까지 점점 무슨 일이 벌어지고 있어? 범위가 확대되고 있는 거 보세요. 붓장사, 붓 파는 사람하고 뭔가 땜질해주는 사람, 그런 사람들도 심지어 어디까지 왔어요? 큰 개도 강아지도. 두 개는 대응된 짝이야, 맞지? 개나 강아지야 모두. 즉 뭐예요? 사람의 직위 고한을 막론하고 심지어 사람뿐만이 아니라 동물까지도 라고 하는 의미로 우리는 번역할 수 있을 것 같은데, 그지? 그치? 이런 모든 존재들이 모두 모닥불을 어떻게 하고 있어? 쪼인다. 추운데 따뜻하다. 좋아. 그래서 켜고 있지. 즉 지금 이거는 이 존재들이 지기고와 상관없이 사람 동물이랑 상관없이 서로 어떻게 된 존재야? 평등하게 이루어진 모습을 보여주고 있고, 그치? 또 서로 어울리고 있지? 화합되고 있지? 됐어요? 그 모습을 보여주는 거다. 자, 1, 2연의 구성이 좀 이해가 되고 있습니까? 즉 무슨 말하고 싶은 거야? 세상에 가장 보잘것없는 것들이 모이면 큰 의미 있는 불 같은 걸 만들어낼 수 있다고. 오케이? 또 그 불은 누구 하나에게만 특정하게 혜택을 주는 게 아니라 우리 세상을 살아가는 모든 사람들에게 따뜻함과 안락함을 주는 대상이 될 수 있다고. 그걸 말하는 거잖아. 되셨습니까? 자, 그거 잡아주시면 되겠고요. 자, 그런데 3년을 잘 봐야 돼. 3년은 특이점이 있어. 자, 1년과 2년까지 얘기해서는 그냥 아름다운 우리 삶의 모습 이렇게 말하는 것 같잖아. 3년에서 얘기가 갑자기 훅 바뀔 겁니다. 가자. 이 모닥불은 어려서 우리 할아버지가, 자, 누구로 바뀌었어요? 대상이 우리 할아버지예요. 할아버지가 어미아비 없는 서러운 아이로, 그럼 뭐예요? 고아로 지금 났다는 얘기죠, 그렇죠? 고아로 세상에 던져져서 불쌍하게도 몽둥바리가 된 슬픈 역사가 있다. 그렇지? 우리 할아버지가 몽둥바리가 된 역사가 있다 라고 말하고 있는데, 일단 이 몽둥바리가 도대체 뭘 말하는 건지부터 파악해보자. 다 써져 있을 거야, 거기, 그치? 1번 딸려 붙었던 것들이 다 떨어지고 몸뚱이만 남아있는 물건. 여러분들 혹시 오체불만족이라는 책 알고 있는지 모르겠네요. 사지가 다 절단사고를 당해가지고 팔과 다리가 없는 사람이야. 즉 휠체어에 의지해서 돌아다니는 사람인데 그 사람이 전국 일주를 하죠. 오케이? 그런 의지를 가지고. 그러니까 몽둥바리는 그냥 있는 그대로 해석하면 사지가 잘려나간이라는 뜻이야. 알겠지? 자, 그러면 이거는 뭐 했다는 얘기야? 정말로 할아버지는 몸뚱아리밖에 없었다 그런 뜻일까요? 아니죠. 사지가 다 딸려 없어진 상태로 살아야만 했던 힘들었던 과거를 말하는 거 아닐까? 그치? 그래서 이거는 파란색으로 아니다. 파란색 쓰자. 1번. 고아로 살아가야 했던 힘들었던 삶이 될 수 있다. 여기까지 문제 없지? 자, 그런데 이번 뜻이 생기는 순간 자연스럽게 이 몽둥바리는 무슨 얘기가 되는 거야? 하나의 시어에 두 가지 이상의 의미가 담겨있는 거니까 중의법이 될 거야. 그지? 체크해 주시고, 이 몽둥바리를 이렇게 말하거든. 손가락이 없거나 오그라져서 펴지 못하는 손을 가진 사람을 몽둥마리라고 불러요. 그렇죠? 자, 그럼 이건 왜 그럴까? 왜 우리가 화상을 입으면 이 살이 서로 조직이 붙어버리잖아, 그지? 여러분들 고기 쪽으로 생각하시면 돼요, 그죠? 고기 구울 때 서로 흩어져 있는 거 막 구우면 같이 합쳐지기도 하고 막 그러잖아, 그지? 떨어지기도 하고. 그 상황을 말하는 겁니다. 그래서 할아버지가 진짜
화상을 입었다라고 해석하는 방법도 있어. 할아버지는 목록마리처럼 화상을 입으신 적이 있어요. 그런데 이것도 역시 그 숨은 뜻을 찾아야지. 우리 할아버지가 아팠어 하는 건 갑자기 이상한 놈이 된 거잖아, 그지? 그 숨겨진 뜻은 일제강점기라는 창작 배경을 고려할 때 그 우리의 화상이라고 하는 건 아픔과 상처, 고통을 의미하지. 됐죠? 그러면서 이게 중요해. 요 말은 결국 우리 할아버지 혼자 힘들었다는 얘기가 아니야. 우리 민족 전체가 다 그렇게 몽둥마리로 살아야 했다는 얘기를 하고 싶은 거라는 거지. 즉 우리 민족 전체의 슬픈, 힘들었던 삶이라고 확대하는 것이 가능하다 라는 거 잡아주시면 되는 거죠. 일단 여기까지 따라왔어? 그래서 1, 2연에서는 모닥불의 모습을 먼저 보여줬어. 이 모닥불은 사소하고 보잘것없는 것들이 모여서 만들어졌어. 하지만 그 존재가 우리들의 삶에 힘을 주고 있었지. 하지만 그 모닥불에도 불구하고 우리는 슬픈 역사를 안고 있는 거야 라고 말하는 시인 거야. 여기까지 따라오셨죠? 자, 그런 작품의 내용 확인하시면 되겠고요. 그래서 결국 이 우리 할아버지라고 하는 요소는 결국 뭐로 확대될 수 있다? 우리 민족의 역사로 확대될 수 있다라는 것도 잡아주셔야 될 거 맞겠고요. 벌써 끝났죠? 오케이? 모닥불이라는 시였습니다. 참고로 이 녀석은 어쨌든 우리가 시험 준비하는 입장에서 분석해야 되는 대상인 걸로 봤을 때는 크게 두 덩어리로 보시면, 아니 크게 세 덩어리로 보시면 돼. 세 덩어리 정도에서 문제가 나올 거야. 첫 번째, 너무 당연하게도 산문시로서의 특징을 묻는 방법. 오케이? 잡아드렸죠? 두 번째, 1, 2연에 나타난 시의 어떤 표현상 특징 잡기. 그쵸? 마지막 세 번째는 3년에서 확인할 수 있는 이 시에 숨겨져 있는 의미, 이런 것들을 찾아내는 싸움 할 수 있다 라고 잡아주시면 될 것 같은데요? 괜찮나요? 자, 그리고 그 밖에 몇 가지 할 얘기가 더 있거든요. 이거 선생님이 크게 먼저 중요한 것만 잡아놓은 거니까 작품 개관으로 좀 먼저 가볼래? 자, 작품 개관 가보세요. 자, 특징 부분 읽어봅시다. 1번, 평안도 방언을 사용하여 사실성과 형토성을 높이고 있다. 자, 일단은 이거는 또 다른 소수자 특징이니까 체크해야겠죠. 방언. 지금 아까 우리가 요소 17거 했을 때 새끼오리라는 단어, 또 개니빠리라는 단어, 이런 단어를 확인했어. 그쵸? 새끼오리는 새끼 줄에 걷던 한 올 가닥을 말하는 건데, 이거 평안도 방언입니다. 참고로 이 작품의 작자인 백석이 평안도 출신이거든요. 됐죠? 방언이 나타나는 것은 뭘 만들어낸다? 향토성을 만드는 건 당연하고요. 또 작품에 사실성을 부여한다. 됐지? 체크해주세요. 두 번째, 열거의 방식은 우리 확인했었죠? 너무 확연하게 보이죠? 세 번째, 지금 이곳의 상황 묘사와 과거 회상으로 이루어지고 있습니다. 지금 이곳에서 모닥불이 타고 있어. 그 모닥불을 보고 있으니 우리 할아버지가 생각나네 라고 얘기하는 겁니다. 됐죠? 마지막 네 번째, 근대적 평등의식이 중심에 놓여 있다. 그렇지? 이 작품의 핵심을 1년을 통째로 평등의식이라는 단어를 뽑아내라 라고 말하고 있는 거네요. 됐죠? 자, 이렇게 표현상 특징 요소 정리하시면 되겠고요. 자, 뒷페이지 넘어가시면 모닥불의 상징적 의미 나와 있으니까 별표 딱 치고 가자. 별표 치고 가자. 영상 별표 치고 가세요. 1년의 모닥불은 어떤 거였어? 보잘것없는 것들이 타고 있는 녀석이었어. 근데 2년의 모닥불은 모두가 그 혜택을 받고 있는 모닥불이었지? 그리고 3년은 할아버지의 슬픈 역사가 담겨있는 모닥불이었지? 이렇게 해서 결국 이 모닥불이라는 건 뭘 의미하는 것인가? 공동체의 화합, 키워드 1번, 그렇지? 화합을 드러내고, 두 번째, 소외되고 서글픈 사람들을 뭐 하는 거다? 위로. 포인트 2번 잡아주세요. 위로해주는 것이다. 잡아주시면 되겠네요. 됐죠? 자, 세 번째, 조사, 도의 반복을 통한 효과라고 되어 있을 겁니다. 내용면으로는 다양한 사물들이 함께 모닥불로 타고 또 다양한 존재들이 평등하게 그 불을 쬐는 상황을 어떻게? 생생하게. 도대체 이 생생하게는 도대체 왜 튀어나온 거야? 평안도 방언의 생각 때문이겠지. 두 번째, 같은 소리를 반복해서 운율을 형성하면서 작품의 음악성을 높이고 있다. 조사, 도의 반복, 운율 형성 요소라고 분명히 말씀드렸습니다. 자, 그런 요소들을 찍고 있는 거 확인했고요. 간단하죠? 자, 이렇게 해서 현대시의 흐름을 보고 있습니다. 참고로 지금 우리가 이 앞에 뭐뭐 배웠었냐면 기억나는지 모르겠네. 첫 번째로 뭐 배웠냐면 이 단원에서 첫 번째로 뭐 배웠냐면 서경별법 배웠잖아. 고려말 배웠잖아. 그 다음에 뭐 배웠지? 한수마 세한수마 같은 뭐 시조의 흐름을 봤지. 큰 뭉텅이로 보는 지금 고려 때 본 거고요. 그 다음에 조선시대의 시조를 본 거예요. 지금 이제 근대가 담겨있는 근대시를 본 거고, 물론 현대시지만
이제 이 다음 작품은 이제 산업화 도시화 시대의 우리의 모습을 그린 시를 보게 되는 거야. 됐지? 그럼 이거 담겨있는 거 확인해 주시고요. 자, 뒤에 학습활동 본 다음에 연관 작품까지 연결해서 정리하자 합니다. 1번, 이 시의 내용과 관련해서 아래 활동을 해보재. 이 사물들의 특징은 첫 번째, 밑줄 잘 쳐놔. 거의 쓸모가 없는 보잘것없는 것들. 쓸모없음, 보잘것없음이 키워드야. 나중에 서술형 답에 써야 될 단어가 될 수도 있어. 아, 1학년들은 이번에 1학기 기말고사에 서술형이 안 나온다고 하던데 너희들은 딱히 그런 일이 없죠? 네, 오케이. 2번, 모닥불을 쬐는 상황에 대해서 말해보자라고 했으면 여기서 딱 중요한 단어 하나, 그러니까 두 음절 하는 단어만 뽑아내면 돼. 어떤 단어가 제일 중요해 보이냐? 평등이죠, 그죠? 3번, 슬픈 역사의 의미는 뭐냐? 개인적 차원으로는 할아버지의 불행이지만 사회 문화적 차원, 공동체의 차원에서는 우리 민족의 불행이다. 백석 시인이 시의 소재로 삼았던 것들이 뭐다? 전통 공동체 회복이다. 그때를 돌아보고 그때를 꿈꾸는 거야. 자, 2번 표현상 특징 정리해보제. 1번 이 시에는 새끼오리, 개니빨이 아까 다 말씀드렸잖아, 그죠? 백석은 시에 평안방언을 사용했습니다. 고향마을을 구체적으로 재현, 다시 나타냈고요. 향토적 정서를 환기, 불러일으켰으며 친족 공동체의 삶을 생생하게 그렸어. 여러분들 옛날에 그거 혹시 배웠나? 여운한 골쪽? 배운 사람은 알 거야. 여운한 골쪽이 딱 전형적인 이러한 특징이 나타나는 작품이거든요. 자, 그래서 평안도 방언을 사용함으로써 사실성과 향토성을 만들어냈다. 지금 예시담화 첫 번째 사실적으로 형상화했다라는 말 밑줄, 두 번째 향토성을 부각했다 밑줄 딱 쳐주시면 되고요. 지금 했던 말씀 여러 번 반복하고 있는 거니까 어렵지 않게 적기를 내기를 바랍니다. 두 번째, 조사도의 의미 굉장히 중요하죠, 그렇죠? 조사도의 첫 번째 내용면으로는 다양한 사물이 함께 키워드, 또 다양한 존재가 평등하게, 평등 키워드, 함께 평등하게라는 의미를 부여하고요. 두 번째, 형식면에서는 소리의 반복을 통해 리듬감을 만들어내고 있다라는 거 잡아내 주시면 되는 거예요. 되셨나요? 자, 그런데 다음 작품으로 넘어가 볼게 이제. 자, 여기까지는 모닥불이라는 작품 그 자체에 대한 분석이었다면 이번에는 안도현 시인의 모닥불이라는 작품을 보면서 분석을 해보자 이거지. 자, 보조자료를 펼치실 때가 됐습니다. 보조자료 모닥불 백석 거 뒤에 보시면 안도현의 모닥불이 있을 거예요. 너무 당연하게도 공통점과 특징, 비교점 이런 거 잡는 게 중요할 것 같은데요? 그죠? 자, 한번 시를 확인해 보도록 합시다. 자, 차연이 혹시 보조자료 없는 사람? 지금 없는 사람 손. 한 명? 이거 가져가세요. 펼쳤죠? 네. 빠져있다. 잠깐만, 그거 뭐니? 맨 앞에 페이지 펼쳐봐. 문문 그거 말고 맨 처음에 들었던 거. 이거 좀 전달해 줘. 헤헤이. 헤헤이. 쌤, 이거 첫 시간에 들었던 보조자료입니다. 됐죠? 다 받으셨죠? 이제 더 복사본이 없어요. 그냥 갑시다. 안도현의 모닥불. 자, 제목이 동일해요. 그죠? 그러면 너무 당연하게도 그 제목에 나타난 소재의 의미 파악하는 거 비교점이 나올 것 같은데, 자, 갑시다. 1년부터요. 모닥불은 피어오른다 하면서 시작하고 있죠. 여기도 똑같이 모닥불이라는 대상을 집중하고 있어요. 모닥불은 뭐예요? 피어오른다. 피어올랐다도 아니고 피어오를 것이다도 아니고요. 피어오른답니다. 현재 모닥불이 펼쳐져 있는 상황이죠. 그러니 어두운 청과시장 기퉁이에서, 청과시장 밑줄 좀 쳐볼까? 자, 두 번째, 지하도 공사장 있고, 지하도 공사장 체크. 밑에 다 동그라미 쳐져 있을 거야. 세 번째, 잡것들이 몸푼 세상 쓰레기장에서. 또 철야 농성한 여군들의 가슴 속에서. 근데 가슴은 공간은 아니니까 좀 주의해 주시고. 첫 차를 기다리는 면사무소 앞에서. 가난한 양말에 구멍난 아이 앞에서. 비탈진 역사의 덧바가에서. 사람들이 착하게 살아있는 곳에서 모여있는 곳이죠. 자, 모닥불이 피어오르는 뭐예요? 장소가 열거되고 있는 거 보여? 오케이? 근데 그 장소는 첫 번째, 특정한 공간이거나 혹은 특정한
상황이거나 상황상이라고 소리죠, 그죠? 일 거야. 근데 이 녀석들의 공통점을 찾아봐. 결과는 비슷하기 때문에 열거하는 거잖아. 특정한 공간은 지금 단어들의 선택을 잘 보세요. 어두운 청구장이었고, 지하도 공사장이었고, 쓰레기장이었고, 첫 차례 기다리는 거는 참고로 무슨 상황이냐? 아침 새벽부터 일찍 일 나가야 되는 상황인 거지. 오케이? 즉 힘들게 살아가고 있는 우리 서민들의 모습. 고단한, 아니다, 이거는 이렇게 쓰면 안 되지. 묶어서 고단한 삶을 살아가고 있는 서민들의 공간이라는 거야. 그게 키워드지, 그지? 서민들의 공간에서 모닥불이 피어오르고 있다고 했어. 그러니까 요즘에는 보기 힘든 광경인데요. 예전에는 공사판만 지나가면 왜 드럼통 같은 데다 그 뭐지? 부서진 나무 조각 같은 거 넣어가지고 막 불 팍 태우고, 우리도 겨울에 추울 때 지나가면 거기서 뭐 누구는 군고만 굽기도 하고 누구는 손재고 있고 이런 거 본 적 혹시 있는지 모르겠는데 지금 그 모습을 말하고 있는 거야. 근데 그런 불들이 피어오르는 곳은 아 추우니까 히터 좀 틀어봐, 아 더우니까 에어컨 좀 틀어봅시다, 이렇게 편안하게 일할 수 있는 환경이 아니라는 거지. 그치? 오케이. 자, 이런 모든 곳에서 모닥불은 피어오른다 라고 말하는 건데, 아 잠깐 미안해, 모여있는 곳에서 라고 끝낸 거지. 자, 근데 일단은 여기서 이 표현법이 좀 보여야 돼요. 도치법. 지금 이 시가 어떻게 시작했냐면 모닥불은 피어오른다 뭐뭐해서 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 뭐뭐해서였지, 그치? 순서가 지금 뒤바뀌어 있죠? 강조하고 싶었던 거겠지? 도치법은 왜 쓴다? 강조하기 위해서 쓰는 것이고요. 또 두 번째, 여기서는 에서라고 하는, 파란색으로 써야지, 에서라고 하는 저소부사격 조사를 반복하고 있다, 그죠? 조사 반복되고 있다. 너랑 시가 비슷하지 않음? 백성의 모닥불이랑 비슷하잖아. 오케이? 거기서 모티브를 따오시겠지. 느낌 오시죠? 자, 어쨌든 서민들이 힘겹게 살아가는 과정 속에서 모닥불이 피어가는 모습을 집중하고 있다. 되셨죠? 두 번째, 모닥불은 피어오른다. 이걸 편의상 A라고 치자. 편의상 B 똑같이 모닥불은 피어오른다. 자, 차이점이라고 말해야 될까? 지금 여기서는 앞치에서는 열거와 함께 보조사 도를 반복했는데 얘도 열거 있어요. 맞죠? 자, 공통점이에요. 열거가 있고요. 또 조사의 반복이 있습니다. 됐죠? 근데 이거는 구절의 반복도 있는 거야. 플러스지? 뭐예요? 이 구절이 한 번 더 반복된 거잖아. 차이점으로 체크해주는 만한 가치가 있겠지, 그지? 모닥불이 피어오른다. 그럼 모닥불이 어디서? 얼음장이 강물 위에 눕는 섰다래. 자, 이번에는 에라고 하는, 그렇지? 부사격 조사에서 또 연결되고 있는 거 보이시죠? 네. 자, 무슨 상황인지 잘 읽어봐. 얼음장이 강물 위에 눕는 섣달이야. 섣달이라고 하는 건 설이 있는 달, 즉 한겨울, 동지 섣달, 뽕pon데 이렇게 섣달, 그렇지? 동지가 있는 달이잖아. 완전 추울 때, 낮도 밤도 아닌 푸른 새벽에, 얘들아, 하루 중 제일 추운 시간이 해 뜨기 직전 아니야? 즉 추위를 말하는 거지. 새벽에 동트기 10분 전에, 왜 이 말을 하는지 알겠죠? 또 쌀밥에 더운 국 말아먹기 전에, 아직 따뜻한 음식을 먹기도 전에, 무장 독립군들 출정가 부르기 전에, 압록강 건너기 전에, 뭐고 하기 전에, 배부른 그들이 다 잠들어 있는 시간에, 또 쓸데없는 책들이 다 쌓인 다음에 모닥불은 피어온다고 했었지. 자, 여기도 뭐예요? 이번에는 추움이라는 이미지를 연상할 수 있는 그런 특정한 시간, 그치? 앞에서는 공간, 뒤에서는 시간, 그죠? 오케이? 시간이 나오면서 플러스, 빨간색으로 써야지. 플러스, 여기서는 부정적 대상이 두 군데 나온 거 보이시죠? 세모칠만한 단어 두 군데 있었지. 뭐랑 뭐였죠? 배부른 그들, 그리고 쓸데없는 책들. 이 두 가지 요소를 어떻게 보고 있다? 부정적으로 보고 있다. 배부른 그들은 뭘 말하는 거야? 현재 상황에 안온함을 느끼고 안락함을 느끼는 사람들을 말하는 거겠지. 두 번째, 쓸데없는 책들이라고 하는 거. 말로는 맨날 떠들고 있지만 실제로 아무것도 하지 않는 탁상 공론들을 말하는 거야. 그럼 모든 불필요한 것들을 다 없앤 그 시간에, 오케이? 어떤 사람들이야? 가장 추운 시기에 일어나고 준비한 사람들을 얘기하는 거지. 되셨죠? 자, 그래서 모닥불이 피어오르는 상황, 즉 여기서는
시련의 시간 속에, 그죠? 고단한 삶 속에서 모닥불은 피어나는 거고, 시련의 시간에 모닥불은 피어나는 거지. 시련의 시간은 추울 때잖아. 한참 추울 때인데 그 모닥불을 우리에게 온기를 주고 따뜻함을 주는 거니까. 되셨죠? 자, 그때 아무튼 두 번째 구절까지 봤습니다. 자, 이제 세 번째 구절. 똑같이 모닥불은 피어오른다 라고 되어 있네요. 자, 공통점이 또 보이시나요? 작품을 크게 세 개의 구분점을 기준으로 나눠볼 수 있다. 됐지? 앞에서도 1, 2, 3이었던 것처럼 이번에도 1, 2, 3인 거야. 모닥불은 어떻게 피어오르네요? 언 땅바닥에. 자, 언 땅바닥도 세모 쳐야겠다, 그죠? 땅땅하게 얼어있어. 나중에 이제 군대 가보시면 아시겠지만 제일 지랄맞은 게 뭐냐면 한겨울에 참호파라는 거야. 땅이 깡깡 얼어있거든. 물기 머금어가지고. 참고로 나중에 이제 눈 많이 오는 지방 쪽에서 이제 근무를 서게 되거나 훈련을 가게 되면 환장할 거예요. 아주 즐겁겠죠? 힘내시고요. 네. 신선한 충격을 주는 훅. 야, 차이점이야 이거. 중요해. 여기다 옆에서 쓸게요. 이번에는 차이점. 훅. 이거 뭐예요? 음성 상징어. 음성 상징어는 처버적 특성을 지녀 반복된다고. 반복은 뭘 만들어? 리듬감을 만드는 요소지. 즉 리듬감을 만드는 요소에 두 가지 차이점이 있는 거야. 구절의 반복 1번, 음성 상징어의 사용 2번. 됐지? 아무튼 훅 입김을 하늘에 불어넣는, 죽음도 그리하여 삶으로 돌이키는, 삶을 희망으로 전진시키는, 그날까지 끝까지 울음을 참아내는. 자, 이번에는 뭐가 반복되고 있니? 뭐뭐하는 이라고 하는 뭐예요? 어미가 반복되고 있다. 차이점은 조심해서 봐야지. 앞에 것들은 에서와 에는 조사야. 얘는 어미의 반복이야. 뭐뭐하는. 그럼 그 뭐뭐하는 애였을 때 공통점은 뭔데? 충격을 주고 입김을 불어넣고 삶으로 돌이키고 희망으로 전진시키고 울음을 참아내는 그 모든 것들 전부 다 뭔가를 이겨내고 인내하는 주제들이지. 오케이? 이번에는 인내하고 극복하는 그 모습을 보여주는 것이다. 그죠? 보여? 모닥불은 힘든 삶 속에서 피어올라. 모닥불은 힘겨운 시간 속에서 피어나. 하지만 그 모닥불은 인내와 극복을 만들어줄 거야. 그 말하고 있는 거잖아. 됐죠? 이렇게 해서 참아내는 존재고, 그렇게 해서 마지막 모닥불은 피어오른다. 근데 이번에 연결된 거라고 보자고. 모닥불은 피어오른다. 마치 뭐 같다? 한 그루 향나무 같다. 그래서 마지막에 한 그루의 향나무 같다고 말했어. 야, 갖다 나왔으니까 직유법이건 너무 뻔하니까 그치? 체크만 해주시고, 이 향나무라고 하는 게 기본적으로 뭐거든? 소나무 계열이잖아. 사시사철 푸른 나무예요. 그죠? 그러므로 이 작품은, 이 대상은 뭔가 우리가 본받아야 될 대상인 것 같아요. 그렇지? 숭고하고 고귀한 그런 존재가 아닌가. 앞에서 모닥불이 피어오를 때 공간이나 시간은 뭔가 다 부정적인 상황들이었지. 하지만 그 부정적 상황 속에서도 우리는 희망을 읽어낼 수 있는 거야 라고 말하는 것이니까 체크 잘 해주시고요. 되셨죠? 따라왔습니까? 고생하셨습니다. 여기까지 해서 일단은 작품을 정리했고요. 자, 보조자료의 두 번째 면에서 또 이 작품을 정리하고 공차 체크 좀 하러 갑시다. 이거는 아예 대놓고 내려고 마음 먹자면 충분히 할 수 있는 거니까 거기 표로 정리가 돼 있을 거야. 됐지? 자, 따라오세요. 자, 시적 구조의 안정성 및 시상의 지배력이라고 하는 첫 번째 요소가 나와 있을 거야. 1부터 20 몇 행이야 이거. 아무튼 세 개의 덩어리는 동일한 구조의 반복을 통해서 일정한 안정감을 부여했지, 맞지? 근데 마지막에 한 그루 향나무 같다라는 말에 집어넣어줌으로써 마지막에 뭐 했다는 차이점이 만들어진 거야. 집약했다는 차이점을 만들어진 거야. 시상의 지략을 만들었잖아. 이것도 있어, 이것도 있어, 이것도 있어. 모닥불, 여기서 모닥불 이런 데서 피는 거야, 이런 데서 피는 거야, 이런 데서 피는 거야. 같지? 근데 와 이거네? 라고 한마디 더 해준 거잖아, 그치? 차이점 체크. 시상의 집약 잘 정리해놔. 박혜인이 시상의 집약? 거기가 맞냐? 잠깐만. 여기 시상의 집약이 마킹 좀 해달라고요. 네. 두 번째, 가군을 고려한 음악적 장치라고 되어 있는데 에서, 에, 는 효과 뭐라고 되어 있어? 밑줄 쫙쫙 치시고요. 동일한 조사나 어미 등을 반복했다. 공통점이자 차이점일 거야, 그지?
앞에서 봤던 모닥불은 도라고 하는 보조사를 반복했지. 근데 여기서는 격조사나 어미를 활용해서 반복했어. 그래서 리듬감을 만들어냈죠. 세 번째, 그래 이거 별표 안 봐도 비교 아니냐? 이거 별표 아니냐? 두 작품을 연달아냈을 때는 의미가 있는 거겠지. 이유가 있는 거겠지. 자, 공통점. 너무 당연하게도 중심 제재가 뭐예요? 모닥불이잖아. 공통점이지 뭐. 반복의 요소가 있었다. 됐지? 두 번째, 열거라고 하는 방식이 기본적으로 동일했습니다. 맞죠? 근데 그러면서 또 똑같이 세 번째, 시적 대상과 그에 대한 태도의 공통점을 또 보자고. 공사장이나 쓰레기장, 여공, 양말, 구멍난 양말 같이 소외된 존재들에게 보내는 따뜻한 연민의 느낌. 소외된 존재, 연민. 키워드 잡아놔라. 백석의 모닥불은 어땠는데? 새끼오리 헌시짝 같은 보잘것없는 것들. 보잘것없는 것. 나그네 붓장사 떼빼기 같은 소외된 이들에게 동등하게, 이걸 평등의식이라고 했었지? 근대적 평등의식. 동등하게 관심사를 보여줬다. 되셨습니까? 오케이, 공통점 잡았어요? 차이점도 마킹해야겠지? 차이점 하나만 더. 첫 번째, 구절의 반복이 나타난다. 이 모닥불에 나타난 특징. 음성 상징어를 통해 리듬감을 만들었다. 시상의 집약이 보인다. 세 가지 말씀드렸어. 그죠? 체크해 주시고요. 정리 다시 써줘. 차이. 1번. 구절의 반복을 통해 반복감을 만들어줬고, 두 번째, 음성 상징어를 통해 리듬감, 다른 말로는 운율이라고 하지. 운율 형성 요소가 두 개 더 있었다고. 마지막 세 번째는 시상의 집약이라고 말할 수 있는 구절이 추가되어 있다 라는 거 잡아주시면 된다는 거야. 자, 이거 보러 온 거라고 해도 과언이 아닙니다. 그죠? 같이 보시고요. 자, 뒤에 있는 글도 한번 읽어는 보시고요. 네, 그렇습니다. 요거까지 해서 얘기를 하시려고는 모르겠는데, 일단 갑시다. 일단 갑시다. 자, 이제 다시 자수서 책으로 들어갔어. 오늘 여기까지 해야겠네요. 다음 작품도 할 수 있을 줄 알았는데 생각보다 오래 걸리네. 자, 3번 문제. 백석의 모닥불에서 영향받아 창작된 안도현의 모닥불. 비교하라. 비교가 뭐예요? 공통점과 차이점을 확인하는 거잖아, 그치? 자, 시 읽었으니까 밑에 문제를 봐봐. 모닥불이 피어오르는 곳은 어디였어? 어둡고 춥고 가난한 변들이 착하게 살아있는 것, 사람들이 모여있는 곳. 두 번째, 피어오르는 때는 가장 추운 때고 뭔가 시작하기 직전이며 나아가려는 때예요. 됐죠? 아까 말했어? 공간, 시간, 그치? 이를 바탕으로 이 작품에서의 모닥불의 이미지는 뭔데요? 어둡고 춥고 가난한 변두리에서 소외된 삶을 사는 착한 사람들을 따뜻하게 위로하는 마음이죠. 자, 강조점 다 잡아드렸습니다. 그죠? 체크 잘해놔. 그리고 그런 현실을 보다 바람직한 방향으로 바꾸고자 하는 진보적 의지! 체크해 주시고요. 의지. 자, 이 작품이 백석의 모닥불을 어떤 점에서 개선하고 있는 것인지 한번 이야기해보잔다. 자, 아까 우리가 봤던 그 공통점이랑 똑같은 거 보이냐? 중심 제재가 모닥불이다. 열거와 반복이 나타난다. 소외된 존재에 대한 연민의 눈길이 나타난다. 똑같은 거 보이니? 확인했어? 굳이 두 번 말하지 않을게요. 같은 요소 체크해서 연결만 잘 해놓으시면 되겠습니다. 좋죠? 자, 일단은 여기까지 모닥불을 했는데, 자, 이거는 이제 아직 수업을 안 합니다만 여러분들이 꼭 체크를 해주셔야 될 게 있어. 아까 이 백석의 시에는 공동체의 회복의 염원이 담겨있다고 하셨지? 그래서 혹시 학교에서 아까 여러분들 혹시 배운 사람 있냐고 물어봤던 그 작품, 여운한 골쪽이라는 작품이 있어. 학교에서 이거를 혹시 언급하시거나 수업을 하시거나 하면 역시 선생님에게 바로 보고해 주셔야 합니다. 아시겠죠? 선생님 바로 반응해서 그냥 작품 분석해 드릴 테니까. 그래서 작품의 내용은 여기까지 정리하시면 되겠고요. 217페이지 잘 적어 놓으시면 되고요. 다음에 다음 시간에 이어서 우리는 농무부터 그리고 뒤쪽으로 넘어가서 일단 현재까지 파악된 진도들을 또 쭉쭉 해서 나갈 예정입니다. 자, 하나만 더 확인 좀 하고 오늘 수업 마무리해 드릴게요. 자, 일단 카메라는 여기까지 해도 되겠지?